รือต่อไปราชวงศ์ 완전 장인 정신으로. 이거 어떻게 됐지? 원래 이렇게 생겼나 얘는? 버린 거구나. Các bạn tìm tăng đi đó tối không đi tìm cái nào tìm ai tăng đi ba tìm ai đi đây May I get this? 250 250. Yeah. Okay. Yeah. นะจ๊ะนะคะ Oh, could you just a pack, please? Thank you. Thank you. The Italian. Next pier, Icon Star Eye, and Pier 4, Icon Shopping Mall. Next side train, from Hong Station. 이거는 소금이랑 고춧가루. 그린 망고.
딱 생고구마 식감이에요. 길에서 외국인들이 되게 많이 사 먹길래 사봤는데 오징어를 바로바로 구워줘. 캠핑장 가서도 이 소스에 구워 먹으면 맛있을 것 같아요. 2주일 코스로 해가지고 제가 20살 때 첫 여름방학에 여행을 한 적이 있어요. 제 수준에서는 해외를 비행기를 타고 간다는 것은 상상도 못하는 그런 일들이었는데 대학교 가자마자 파트타임 잡을 한 다음에 그걸로 이제 처음으로 이제 태국이었죠. 목표는 비행기를 타는 거였어요. 그때부터 지금까지 항상 태국 갈 때마다 타이 항공을 타지만 저렴하고 서비스도 괜찮고 그때 제 기억에 37만 원 정도 주고 갔던 걸로 기억을 하거든요. 드디어 내가 비행기를 탐으로써 한 레벨이 올라갔기지만 그런 생각들을 한 적이 있었는데 이코노미석에 탔는데 비즈니스석을 보고 충격을 받은 거예요. 더 노력을 해서 이 비즈니스석을 한번 타봐야 되겠다. 어제 그 마트에서 쏨땀을 찾고 있었는데 푸드코트에는 쏨땀이 없었거든요. 근데 저는 정말 로티세리 치킨이랑 쏨땀을 먹는 그 맛을 알거든요. 20대 때 이제 필리핀에 있을 때 어떤 메뉴라서 꼭 그렇게 먹어보고 싶었는데 푸드코트에는 쏨땀이 없었어요. 아쉬워하고 있었는데 바로 문 앞에 어떤 청년이 쏨땀을 만들고 있는 거예요. 너무 반가워가지고 딱 1시간짜리 사장님은 이제 다리를 붙잡고 다리를 계속 풀어주시고 그 마사지사 선생님은 이렇게 제 어깨를 계속 풀어주시고 해가지고 2인 1조로 제 몸을 풀어주셔서 굉장히 감사하고 또 감동을 받았습니다. 로컬 느낌의 그냥 알려지지 않은 곳 또 알려지지 않은 골목이나 이런 데를 다니는 걸 되게 좋아해요. 대중교통을 잘 이용하기도 하고 택시는 타본 적이 없거든요. 20년 전에는 한번 타봤습니다. 고3 했을 때 택시를 탔다가 사기를 당해가지고 그 이후로는 대중교통을 자주 이용하고 뭐 장담을 할 수는 없지만 그래서 항상 조심해야지만 좋은 사람들이 많이 있다. 약간 우리나라 정서하고 좀 맞는 것 같아요. 여행을 혼자 온다는 게 겁을 내잖아요. 근데 한 번쯤은 국내라도 해보셨으면 좋겠어요. 저 또한 나의 몰랐던 부분들을 알게 되고 다시 또 피가 막 이렇게 끓는 느낌? 그런 느낌을 좀 많이 받았고 밥을 걱정 안 하니까 너무너무 좋아요. 늘 같이 있으니까 한 번쯤은 혼자 여행을 떠나보시는 것을 추천합니다. 직업이 있다 보니까 얼굴을 공개하는 거는 부담감이 좀 있고요. 이야기를 하니까 굉장히 행복합니다. 내일은 이제 호텔을 옮겨서 호캉스를 즐겨볼까 합니다. 앞으로 또 4박이 더 남아있거든요. 저에게 또 얼마나 재미있는 일들이 펼쳐질지 기대도 많이 해주시고 즐겁게 영상 봐주셨으면 좋겠습니다. 오늘의 첫 끼. 오늘의 저녁. 초코가 이렇게 들어있으니까 되게 맛있어 보이지 않아요? 그래가지고 샀거든요. 진한 초코는 아니고 약간 향이 이렇게 들어가 있는 진하지 않은 초코. 빵은 초코 맛이 진한데 안에 이제 그 초코 스프레드 같은 게 생각보다 진한 초코 맛은 아니에요. 12밭이었던가.
어디에 공원이 있을까나. 아, 길 건너에 있나 보다. 있네. 여기 괜찮나 보고. 어디 생선 파는 집 앞쪽에 도마뱀들이. 오, 크다 커. 감성돔 같이 생겼네, 무늬가. 엄청 크다. 오, 뭐 먹니 얘들아? 씨, 깜짝이야. 씨, 바로 앞에 있었어. 오, 깜짝이야. Hey, come up here. Here is a very big lizard. Come up. Here. 나무 뿌리도 도마뱀으로 보이나? 오. 어머, 이제 까마귀 차지가 됐어. 싸우다가. 까마귀만 개 탔네. 이거 하나 사야 되겠다. 우리만 바꾸니까. 이거 뭐야? 세럼. 이런 거 괜찮네. 세일. 콜라겐 리페어 앤 스무스. 세럼. 맞나 이거? 40 어쩌고 40 35분. 오케이. 탱팅이 낫지?
라이트 있어. 콤비네이션이 아주 너무 파스타.